އާދެ، ދިވެހިބަހުގެ އެކަޑަމީގެ އިސް މަގާމުގަ ހުރި މީހެއްގެ ހައިސިއްޔަތުން ގައުމިއްޔަތުގެ ދުވަސް ފާހަގަ ކުރާއިރު، އަޅުގަނޑުގެ ހިތުގަ ޖަހާ ވިންދެއް ވެސް އެބައޮތް. އަޅުގަނޑުގެ ހިތް އެދި ގޮވާ ގޮވުމެއް ވެސް އެބައޮތް. ސުވާލަކީ، އަޅުގަނޑުމެން ހަމައެކަނި ސްކޫލްތަކުގަ ދިވެހި މާއްދާ ދިވެހިން ކިޔަވައިދީގެން ފުއްދާލެވިދާނެ ބާވައޭ؟ މިއަދުގެ ތުއްތު ކުދިން، މިތިބަ ތުއްތު ކުދިން، ގްރޭޑް 1، 2، 3، 4، މިހެން ގޮސް 9، 10އަކާ ހިސާބަށް ދާއިރު، އެކުދިން 8 ގަޑިއިރު ސްކޫލްގަ ހޭދަކުރާއިރު، އޭގެ ތެރެއިން ހަފްތާއަކު ތިން ދުވަހު ނޫނީ ހަތަރު ދުވަހު އޮންނަ ދިވެހި ގަޑީގަ ދިވެހި ބަސް ދަސްކޮށްގެން މިކަން ފުދިދާނެ ބާވައޭ؟ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ އެކަން އެގޮތަށް ވެދާނެ ކަމަކަށް. އެހެން ހަމައެކަނި ދިވެހި ބަހަކީ ކިޔަވައިދެވޭ މާއްދާއެއްގެ ގޮތުގަ ސްކޫލުގަ އޮވެއްޖެ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންގެ ދީން ވެސް އަޅުގަނޑުމެންގެ އަތުން ބީވެގެން ދިޔުން އެކަށީގެންވޭ. މިދަންނަވަނީ ވަރަށް އިބްރަތުން ވިސްނާލަން ނުވަތަ ތިޔަބޭފުޅުން ތަންކޮޅެއް ފުންކޮށް ވިސްނަވާލެއްވުމަށް، ދިވެހި ޤައުމުގެ އިސްކޮށް ތިއްބެވި ބޭބޭފުޅުން ވިސްނަވާލެއްވުމަށް، އަޅުގަނޑު ވިސްނާވަޑައިގަތުމަށް އަޅުގަނޑު ދަންނަވާ ވާހަކައެއް. ޝައްކެއްވެސް ނެތް، ދިވެހި ރާއްޖޭގެ ތާރީޚް ދެންމެ އަޅުގަނޑުމެންނަށް ހުސެން ޞަލާޙް، ވޮރަންޓް އޮފިސަރ، މިލިޓަރީ ބޭފުޅެއް، މަސައްކަތްޕުޅު ކުރައްވާތާ އެތައް ދުވަހެއް، އަޅުގަނޑުމެންނަށް ހުށަހަޅުއްވާ ދެއްވިއިރުގަ ބޮޑުތަކުރުފާނުގެ ޖިހާދުން އެ ފާހަގަވީ ކަންކަން އަޅުގަނޑުމެންގެ ތުއްތު ކުދިންނަށް ކީއް ކުރަންތޯ އިނގިރޭސި ބަހުން ކިޔަވާ ދެއްވަންވީ؟ އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށްވެސް ގަބޫލެއް ނުކުރެވޭ މި ޤައުމީ ޖިހާދުގެ ވާހަކަ، އަލިރަސްގެފާނު ޝަހީދުވެވަޑައިގެން ގޮތުގެ ވާހަކަ، އަޅުގަނޑުމެންގެ ދިވެހިންގެ ތެރޭގަ ހުރި އާދަކާދަތަކުގެ ވާހަކަ އިނގިރޭސި ބަހުން ކިޔަވައިދޭން ޖެހޭ އެއްވެސް ސަބަބެއް. ނުވަވަނަ ޙަސަން ރަސްގެފާނު ގައުމު ދޫކޮށްފަ ގޯވާޔަށް ދިޔަ ވާހަކަ އިނގިރޭސިން، ދިވެހިރާއްޖޭގެ އޮތް ވިޔަފާރި ތިޖާރަތުގެ ވާހަކަ އިނގިރޭސިން، ދިވެހިރާއްޖޭގެ މިނިވަންކަމުގެ ވާހަކަ އިނގިރޭސި ބަހުން، އައްޑުއަތޮޅު ގަމުގަ ތިބި އިނގިރޭސިން ފައިބައިގެން ދިޔަ ގޮތުގެ ވާހަކަ އިނގިރޭސި ބަހުން. ކޮބާތޯ ބޭނުމެއް؟ ބަލަ، މީ ދިވެހިންނޭ. މީ ދިވެހި ޤައުމޭ. ދިވެހި ޤައުމު ބިނާވެފަ އޮތީ ދިވެހި ބަހުގެ މައްޗަށޭ. އެހެންމަ ދިވެހި ޤައުމުގަ މި މާއްދާތައް ކިޔަވައިދޭން ޖެހޭނީ، މި ވާހަކަތަކުގެ އޮށް އިންދައިދޭން ޖެހޭނީ، މިތިބަ ތުއްތު ކުދީންގެ ސިކުނޑީގަ ދިވެހި ބަހުން. އަލިރަސްގެފާނު was not killed. އަލިރަސްގެފާނު ޝަހީދުވެ ވަޑައިގަތީ. އަލިރަސްގެފާނު މަރާލީއެއް ނޫން. ދިވެހި ބަހުން މި އިބާރާތް ބުނީމަ އަޅުގަނޑުމެންނަށް ތަޞައްވުރު ކުރެވޭ ގޮތާ، އިނގިރޭސި އިބާރާތުން އެ ވާހަކަ ބުނީމަ އަޅުގަނޑުމެންނަށް ތަޞައްވުރު ކުރެވޭ ގޮތް ހާދަހާ ތަފާތޭ. އިމާދުއްދީނު ރަސްގެފާނުގެ ނަންފުޅު އިނގިރޭސިން ލެޓިން އަކުރުން ލިޔެފަ އޮންނައިރު އެކުދިން ކިޔަން ނޭނގިގެން އުޅޭތަން އަޅުގަނޑުމެން އެބަ ދެކެމޭ. އެކުދިންނަށް ކިޔަން ނޭނގޭއިރުގަ ބޭރު ކަރަޔަކުން ގެންނަ ފަރަންޖީއަކަށް ނުވަތަ އަވަށްޓެރި ކަރާގެ، އޮޅުދޫ ކަރާގެ ނޫނީ އުތުރު ކަރާގެ ނޫނީ ހިންދު ކަރާގެ މީހަކަށް އޭނަ ރަނގަޅަށް ކިޔަން އެނގޭނެތޯ؟ ނޭނގޭނެ. މިސަބަބަށްޓަކާ އަޅުން މިދަންނަވަނީ ދިވެހި ރާއްޖޭގަ ޤައުމިއްޔަތު ދިރުވަން ބޭނުންވާ ކަމުގަ ވަނީނަމަ، މިއަދުގެ މި ޤައުމުގެ އެންމެ އިސް މަގާމުތަކުގަ ތިއްބެވި ބޭބޭފުޅުން ދިވެހި ތައުލީމީ ނިޒާމަށް ބަދަލެއް ގެންނަން އެބަޖެހޭ. މިވާހަކަ އަޅުން މިގޮތަށް ދައްކާތާ ކިތަންމެ ދުވަހެއްވެއްޖެ. އެއްދުވަހަކު ދެދުވަހަކު ނޫން، މި މަގާމު ލިބުމުގެ ކުރީގަސް އަޅުގަނޑު ދައްކާ ވާހަކައެއް މީ. ދިވެހިރާއްޖޭގެ ތާރީޚާ، ދިވެހިރާއްޖޭގެ ވެއްޓާ، ގަސްގަހާ ގެހީގެ ނަންތައް އުވިގެން ހިނގައްޖެ، މަސްމަހާ މެހީގެ ނަންތައް އުވިގެން ހިނގައްޖެ، މާމެލާމެލީގެ ނަންތައް އުވިގެން ހިނގައްޖެ. މިހާރަކު ނުހުރެ ދިވެހި މަލެއް، މިހާރަކު ނުހުރެ ދިވެހި ގަހެއް، މިހާރަކު ނުހުރެ ދިވެހި މަހެއް. ދެން ކޮން ދިވެހި މީހާއެއްތޯ ފެންނާނީ؟ އެހެންވީމަ، ޖަމާލުއްދީނުގެ ދަރިވަރަށް ވެސް އަޅުގަނޑު ދަންނަވަން އޮތީ، ހެޔޮނުވާނޭ އާދޭސްކޮށްފައޭ މި ދަންނަވަނީ، ދިވެހި މީހާ ހޯދުމަށްޓަކާ ތިޔަ ކިޔަވާ ޓެކްސްޓް ފޮތްތަކުގަ ހުރި އެއްޗެހިތައް ދިވެއްސަށް ބަދަލު ކުރަމާ ހިނގާށޭ. އެކަން ކުރަން ތިބި ބަޔަކީ އަޅުގަނޑުމެން. އެކުދިންގެ ބޮލުގައި ޒިންމާ އަޅުވާކަށެއް ނުޖެހޭ ދެއްތޯ؟ އެއީ އެކުދިންގެ މަސްއޫލިއްޔަތެއް ނޫނޭ. މިއަދު އެކުދިންގެ ކޮން ކުށެއްތޯ އޮތީ މަސްތަކުގެ ނަންތައް ނޭނގުނީމަ؟ ފިޝަރީޒް ސައިންސް ނޫނީ މެރިން ސައިންސް ކިޔަވާދެނީ އިނގިރޭސި ބަހުން. އެހެންވީމަކަށް ނުހުންނާނެ ނޫންތޯ ކޮރަކައްޔެއްވެސް، އުނިއެއްވެސް، ލަނޑައެއްވެސް، ރޮނޑެއްވެސް. މިހެން ގޮސް މަސްތައް ކިޔާބަލަ އެތައް ބައިވަރު. ލާހިކެއް ނޫން ވެހިމަހެއް ހޯދާކަށް، ފަރުމަހެއް ހޯދާކަށް، ކަނޑުމަހެއް ހޯދާކަށް. ވެހިމަސް މީ ވަކި ބާވަތެއް، ފަރުމަސް މީ ވަކި ބާވަތެއް، ކަނޑުމަސް މީ ވަކި ބާވަތެއް. އެކަމް މިއަދު ކިހިނެއްތޯ އެ ހޯދާނީ؟ ހުރިހާ އެއްޗަކަށް ޓޫނާ ކީމަ ނިމުނީ. ޚަލާސް. އެ ބޮޑު ކަންނެއްޔެއް ފެނުނަސް ޓޫނާ، ކުޑަ ކަންނެއްޔެއް ފެނުނަސް ޓޫނާ، ރޮނގުދެމި ކަޅުބިލަމަހެއް ފެނުނަސް ޓޫނާ، ނިމުނީ. ދެން ކޮން ވާހަކައެއް ދައްކަން އޮތީ؟ އެހެންވީމަ، އަޅުގަނޑު ދަންނަވަން އޮތީ ދިވެހި ޤައުމީ ދުވަސް ފާހަގަކުރާއިރު، ސްކޫލްތަކުގެ ދިވެހި ޓީޗަރުންނާ، ދިވެހި ބަހަށް ލޯބިކުރާ، ދިވެހި ޤައުމިއްޔަތަށް ލޯބިކުރާ މި ބޭބޭފުޅުންގެ ހިތްތަކުގަ އަޅުގަނޑުމެން ބަހާ ދޭތެރޭގަ ސަމާލުވާން އެބަ ޖެހޭ. މި ދިދަ މިތާނގަ ވަރަށް ރީތި. ފެއްސާ ރަތާ ހުދުގެ ދިދައެއް. އެކަމް މި ދިދައިގެ އަގު އަޅުގަނޑުމެންނަށް އެނގޭނީ ދިވެހި ބަސް މިތަނުން ބީވެގެން ދިޔާމަ. ބޭރު ގައުމެއްގަ ދިވެހި، ބޭރު ގައުމެއްގަ އެ ގައުމެއްގެ ދިދަޔާ ކުޅެލަބަލަ. ވާގޮތް ބަލާލަން. ތިޔައިން ކުއްޖަކު އިންޑިއާއަށް ގޮއްސަ، ތިޔައިން ކުއްޖަކު ލަންކާއަށް ގޮއްސަ، ތިޔައިން ކުއްޖަކު ޕާކިސްތާނަށް ގޮއްސަ، އެ ގައުމުގެ ދިދަޔާ ކުޅެލަބަލަ. ދެން ވާގޮތް ބަލާލަން. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މިއަދު މި ދިދައިގެ ވެސް އަގެއް ނެތް. ހަމަ ދަމާފަ ދޫކޮށްލާފަ. އަޅުގަނޑު ދުށިން ސޯޝަލް މީޑިއާގަ ދައުރުވާ ފޮޓޯއެއް. ފާރުބުރިއެއްގެ މަތީގަ އިށީނދެގެން އިން މީހެއްގެ ފޫކޮޅުގެ ދަށުގަ އޮތީ ދިވެހި ގައުމީ ދިދަ. ކީއްކުރަން؟ ހިރަފުހުން ސަލާމަތްވާން. މީތޯ ދިދައިގެ ދަރަޖަޔަކީ؟ އެހެންމަ މި ލޯބި، މި ޤައުމިއްޔަތު، މި ދިރެން މި އަންނަނީ ބަހާ ގުޅިގެން. ބަސް ނެތި ދިޔައްޔާ އަޅުގަނޑުމެންނަކަށް ދިވެހިންނެކޭ ނުކިޔާނެ. އޭރުން ދިވެހި ރާއްޖެއެއް ނޯންނާނެ. ދިވެހި ރާއްޖެ މި އޮންނަނީ މިތާ ދިވެހި ބަހުން ވާހަކަ ދައްކާތީ. ދިވެހިންނޭ މި ކިޔަނީ އަޅުގަނޑުމެން ދިވެހި ބަހުން ވާހަކަ ދައްކާތީ. ދިވެހިންނަށް ދިވެހި ޤައުމެއްގެ ގޮތުގަ މި ސަރަހައްދު ލިބިފަ މިއޮތީ އަޅުގަނޑުމެން ދިވެހި ބަހުން ވާހަކަ ދައްކާތީ. އެހެންމަ މި ބަހަށް ސަމާލުކަން ނުދީ، މި ބަސްވެސް މާދަމާ އިނގިރޭސި ބަހުން ކިޔަވާދޭ ހިސާބަށް ދިޔާމަ، ދެން ކޮން ދިވެހި ބަހެއްތޯ މިތާ އޮންނާނީ؟ ދެން ކޮން ގައުމިއްޔަތެއްތޯ އަޅުގަނޑުމެން ފާހަގަކުރަންވީ؟ އޭރުން ގައުމިއްޔަތު އޮންނާނީ ގާނޫނުއަސާސީގަ ކަޅާ ހުދުން ލިޔެލެވިފަ އޮތް ގަނޑެއްގަ. ދިވެހި ބަހުގެ އެކަޑަމީ ހިންގުމަށް އުފަންކުރުވާފަ އޮތް މި ގާނޫނުގަ އޮންނާނެ ގައުމިއްޔަތު ދިރުވާ ވާހަކަ. އަޅުގަނޑުމެން ކަހަލަ ކަނޑުކޮހުންގެ ދެތިން މީހަކު ނުކުމެ މި ވާހަކަ ދައްކާނެ، އަޑުއަހާ މީހަކު ނޫޅޭނެ. އެހެންމަ އަޅުގަނޑު ވަރަށް އަސަރާއެކު މިއަދު މި ދަންނަވަނީ، މިއަދު މި ޤައުމުގެ ސިޔާސީ އޮއެވަރު ބަދަލުވަމުން މިދާ ދަނޑިވަޅުގަ، މި ހަލަބޮލި ދަނޑިވަޅުގަ ހުރިހާ ފަރާތްތަކަކުން ވެސް ވިސްނަވާށޭ، ދިވެހި ރާއްޖޭގެ ދިވެހި ބަހާ، ދިވެހި ޤައުމިއްޔަތު ގުޅިފަ އޮތީ ކިހާ މިންވަރަކަށްކަން. އެހެންވީމަ، މިކަން ދެމެހެއްޓުން އެއީ މުހިންމު ކަމެއް ކަމުގަ ދެކޭ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންގެ ޤައުމު ސަލާމަތް ކުރަން ބޭނުންވާ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންގެ ބަހަށް ލޯބިކުރަން އެބަޖެހޭ، އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތަށް އިސްކަން ދޭން އެބަޖެހޭ، އަޅުގަނޑުމެންގެ ތުއްތު ކުދީންގެ ހިތްތަކުގަ ޤައުމު ދެކެ، މި ދިވެހި ޤައުމު ދެކެ ލޯބިވާނެ އޮށެއް އިންދާދީ، އެ އޮށުގަ ގަސް ފަޅާ މޫލާ އަދި އެއިން މޭވާ ލިބޭނެ ގޮތެއް ހަދާދޭން އެބަޖެހޭ.